দুনিয়া সারা এক কলিমার বের। শয়তানর বাফরও ক্ষমতা নাই। অউ দেখো, নেভার এন না, নেভার এন না ইংলিশে। নুন আলিফ জবর না, লাম আলিফ জবর লা। শয়তানর মা বাপ 14 গোষ্ঠীর ক্ষমতা নাই। প্রেমের খেলা নিশি বেলা, গুপ্ত দর্শন হয়, ও প্রেম করলে নি কেউ কয়, যার গলে ফিরিতের মালা তার কি লাজ বয়। আল্লাহ, আল্লাহ, গুনাহ মাফ করো রে। লা ইলাহা ইলাহি, লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা শরীক। তুমি বিনে আর কেউ নাই, আমরার বন্দেগির মালিক এলাহি, এলাহি। দেশে আর বিদেশে আমরা যত দূরে যাই, ও তুমি মাবুদ বিনে আমরার কেউ নাই এলাহি। যে আল্লাহ তাআলায় কইতরা কিতা জানোইন নি? আলাম তারা কাইফা, এর অর্থ আমরার ভাষায় কইলাই, তুমরা বুঝো না নি রে? লিহাজিহিল, আর কইন না নি, আলহামদুলিল্লাহিল্লাযী হাদানা লিহাজা। সারা আলিম অকলে কইন, লিহাজা মানে বুঝছো নি? মানে এর লাগি, অতার লাগি, লিহাজা। ই হাজার আপনার মুশারুন ইলাইহি নাই। ইসমে ইশারা হাজা। আলিম অকলর মাত ইতা বুঝবা, ইনু মুশারুন ইলাইহি নাই। মুশারুন ইলাইহি আমরা। হাজাল ইসলাম। ইটা আমার ভাই অকল, ইটা বেলেগ মাত, ইটা মাদ্রাসার সাবজেক্টর মাত, গ্রামারর মাত। তো আমার ভাই অকল, আমার বুজুর্গ অকল, আল্লাহ তাআলায় কইতরা, "ওই, ও আমার মুমিন বন্দা, যারা আনা দেখি ঈমান আনছো, আলাম তারা কাইফা।" দূর, তুমরা দুনিয়ার সবটা বুঝো বা, মতলবর সামনে বুঝো না, না নি? ও ভাই হুনো, তুমরা যে ফুলতলি, আবু হানিফা, ইটা বারবার কিতা লাগি মাতিয়ার, ইটা বেমার নু আমরা নেটো দেখিয়ার। তুমরা সারা এক কলিমার বের। একবারে নবীজি পর্যন্ত, বাবা আদম পর্যন্ত, ইদম পর্যন্ত, সারা গোটা জগতর নবী, অলি আবদাল সারার এক পুঞ্জি, এক বইটা, এক নাও, লা ইলাহা, কউক্কা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। অইন্য নবী অকলর উম্মতে তারা মুসা কলিমুল্লাহ, ঈসার উম্মতে ঈসা কইছইন, আমরার নবী তো আমরার মুহাম্মদুর রাসূলুল্লাহ, এর বাদে কুনু নবী অইতা না। ও আল্লায় কইতরা, আলাম তারা, 13 পারার আয়াত পড়ছি, তুমরা বুঝো না, ইনু মতলবি অইযাও কেনে তুমরা? দরাবাল্লাহু মাসালান, আমরা যে কই একটা কথার কথা, এক্সাম্পল, উদাহরণ, প্রবাদ, বা আল্লায় কইতরা, তুমরা কলিমায়ে তৈবা যেটা বুঝিয়া না বুঝিয়া হুজুরর জরিয়ায় অউ নিজর জমিনর মধ্যে রেজিস্ট্রি করিয়া থইছো, তুমরা কাম করি দিছো, শয়তানর বাফরও ক্ষমতা নাই। অউ দেখো, নেভার এন না, নেভার এন না ইংলিশে, নুন আলিফ জবর না, লাম আলিফ জবর লা। শয়তানর মা বাপ 14 গোষ্ঠীর ক্ষমতা নাই। আমি যারে সিলেকশন করিয়া, সিলেক্টেড করিয়া, ইলেকশন নায়, ইলেক্টেড নায়, সিলেক্টেড করিয়া আমি যারে কলিমাওয়ালার ঘরো দিয়া কলিমা পড়াইলিছি, ইগুরে আর শয়তানে হামলা করতো পারে না। হাতুড়া বেড়াছেড়াত ফালায়, কউক্কা সুবহানাল্লাহ। মাত বুঝছইন না নি? বুঝছইন নি? আপনারা নিশ্চিন্তা অইয়া ঘুমাউক্কা, আইজ থাকি ন চিন্তা, ন ফুর্তি, একেবারে কুনু চিন্তা নাই। আপনার আমার আল্লায় তাবিজ করিয়া নায়, পানি পড়িয়া নায়, মা বাফর খুজায় নায়, অমুকর খুজায় নায়। আল্লায় যে ইচ্ছা করি কলিমা আল্লার ঘরো দিয়া, অউ কইতরা কাশাজারাতিন তাইয়্যিবাতিন আসলুহা সাবিত। আগে কইছি 13 পারার মাত, ওয়া ফারউহা ফিস সামা। এই কলিমায়ে তৈবা তুমরা যাইন যে মসলকর অউ পড়িছো তো, এর বাদে কলিমা শাহাদত পড়িছো, তৌহিদ পড়িছো, ইটা বেলেগ কথা। এই কলিমায়ে তৈবা পড়িয়া যে অনু রেজিস্ট্রি করি থইলায়, মাঝে মাঝে একেবারে বেখবর অইও না। হউ টাইম অখানো বারো, কইতে কইছলাম বারো আল্লারে বেরো, উঠিও। উঠিয়া কলিমায়ে তৈবা, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ, ইতা কুন্তা পড়া লাগতো নায়। 12টা অক্ষর, 12টা জুমলা, ইতা কিচ্ছু পড়তো নায়। একটা জুমলা, একটা শব্দ উঠিয়া তুমরা অউ শব্দ অগু খালি পড়িও, যেমনে পড়িবায়, কলিমায়ে তৈবা, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ, বাক্কা নায় নি ভাই, ভালা করি বুঝিও, আমার ভাই ধ্যান আছে নি? অউ অগুর মাঝখানোর যেগু বড় ডাল, লা ইলাহা ইল্লাল্লাহ, কলিমাও লাগতো নায়, তৈবাও লাগতো নায়, মুহাম্মাদুর কিচ্ছু লাগতো নায়। খালি মাঝখানোর তাজা হারলা ডাল অগুত লা ইলাহা ইল্লাল্লাহ, লা চাবি দিয়া মোহাম্মদী ময়না অকল কওয়া অইছে ইনু। ইনু আপনার লাগি অতা মসলক মোহাম্মদী ময়না ইল্লাল্লাহুর চাবি দি মাঝে মাঝে খেলা লাগাইও। আর ই খেলা, হ্যাঁ, প্রেমের খেলা নিশি বেলা, গুপ্ত দর্শন হয়, ও প্রেম করলে নি কেউ কয়, যার গলে ফিরিতের মালা তার কি লাজ বয়।